Sukhāya. Sukhāya. Nibbānāya. Nibbānāya. Ca. Ca. ขอน้อมข้าแต่พระพุทธเจ้าผู้เจริญ ข้าพเจ้า ข้าแต่พระภิกษุสงฆ์ผู้เจริญ ข้าแต่พระภิกษุสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ข้าพเจ้าทั้งหลาย ขอน้อมถวาย ขอน้อมถวาย ผ้าจีวรกฐิน ผ้าจีวรกฐิน พร้อมด้วยบริวารทั้งหลายเหล่านี้ พร้อมด้วยบริวารทั้งหลายเหล่านี้ แด่พระภิกษุสงฆ์ แด่พระภิกษุสงฆ์ ขอพระภิกษุสงฆ์ ขอพระภิกษุสงฆ์ จงรับ จงรับ ผ้าจีวร ผ้าจีวร พร้อมด้วย พร้อมด้วย พร้อมด้วยบริวารทั้งหลายเหล่านี้ พร้อมด้วยบริวารทั้งหลายเหล่านี้ ของข้าพเจ้าทั้งหลาย ของข้าพเจ้าทั้งหลาย ครั้นรับแล้ว ครั้นรับแล้ว จงกานกฐิน จงกานกฐิน ด้วยผ้าผืนนี้ ด้วยผ้าผืนนี้ เพื่อประโยชน์ เพื่อประโยชน์ เพื่อความสุข เพื่อความสุข เพื่อมรรคผลนิพพาน เพื่อมรรคผลนิพพาน แก่ข้าพเจ้าทั้งหลาย แก่ข้าพเจ้าทั้งหลาย ตลอดกาลนานเทอญ ตลอดกาลนานเทอญ เจริญพร ป้อสนั่น แม่นวลศรี หน่อตือ ได้นำผ้าไตรมาวางไว้ที่ฐานแป้นฟ้า ณ พระสงฆ์ผู้สวด ก็เจริญพร หนึ่งชุด หนึ่งก่อนนะ หนึ่งชุดก่อน วางเข้าประจำที่ได้ไหม แม่ประคองไว้ก่อนก็ได้ ผ้ากฐินทาน กับทั้งผ้าอามิสสังฆบริวารทั้งปวงนี้ เป็นของคุณพ่อสนั่น คุณแม่นวลศรี คุณนิตยา หน่อตื้อ คุณดนัย พระวรรณา สวนส้ม โชคศรีสนั่น และครอบครัว และวัดพระธรรมกาย บูชาธรรม 80 ปี หลวงพ่อธรรมชโย พร้อมคณะศรัทธาตำบลโป่งน้ำร้อนทุกหลังคาเรือน ผู้ประกอบด้วยศรัทธาอุตสาหะ พร้อมเพรียงกันนำมาถวายแด่พระสงฆ์ ผู้อยู่จำพรรษาถ้วนไตรมาสในอาวาสนี้ ก็แล ผ้ากฐินทานนี้เป็นของบริสุทธิ์ ดุจเลื่อนลอยมาโดยนภาอากาศ แล้วตกกลางในที่ประชุมสงฆ์ จะได้จำเพาะเจาะจงลงว่าเป็นของภิกษุรูปใดรูปหนึ่งก็หามิได้ มีพระบรมพุทธานุญาตไว้ว่า ให้พระสงฆ์ทั้งปวงยอมอนุญาตให้แก่ภิกษุรูปหนึ่ง เพื่อจะทำซึ่งกฐินทานกิจตามพระบรมพุทธานุญาต และมีคำพระอรรถกถาผู้รู้ พระบรมพุทธาภิบาลสังวรรณนาไว้ว่า ภิกษุรูปใดประกอบด้วยศีลาธิคุณ สุตาธิคุณ มีสติปัญญาสามารถรู้ธรรมแปดประการ มีบุพกิจเป็นต้น พระสงฆ์ภิกษุรูปนั้นจึงสมควรเพื่อจะทำซึ่งกฐินทานกิจตามพระบรมพุทธานุญาตได้ บัดนี้พระสงฆ์ทั้งปวงจะเห็นสมควรแก่ภิกษุรูปใด จงพร้อมกันอนุญาตให้แก่ภิกษุรูปนั้นเทอญ ผ้ากฐินทาน กับทั้งผ้าอานิสังสบริวารทั้งปวงนี้ ข้าพเจ้าพิจารณาเห็นสมควรแก่ พระจำเริญ โชติธัมโม รักษาการเจ้าอาวาสวัดพระธาตุศรีมหาโพธิ์ตะโกธาราม เป็นผู้มีสติปัญญาสามารถ เพื่อที่จะกระทำกฐินภารกิจให้ถูกต้องตามพระบรมพุทธานุญาตได้ ถ้าพระภิกษุรูปใดเห็นไม่สมควร จงทักท้วงขึ้นในท่ามกลางระหว่างสงฆ์ ถ้าเห็นสมควรแล้วไซร้ จงให้สัทธสัญญา สาธุการขึ้นให้พร้อมกันเทอญ สาธุ ตอนนี้ทางคณะสงฆ์ได้นำพระโลกและกำกฐิน เพื่อที่ยอมอนุญาตมอบผ้ากฐินนี้ให้แก่พระจำเริญ โชติธัมโม รักษาการเจ้าอาวาส ในโอกาสนี้ขอเจริญพรพ่อสนั่น แม่นวลศรี หน่อตื้อ ทั้งสองท่านนะครับ ได้มาประเคนผ้าไตรกฐินด้วยกัน แม่เอานั่นวางนั่นก่อนก็ได้ เอาวางที่พานนั่นก่อน แล้วก็เดี๋ยวมาประเคนด้วยกันนะครับ สองท่าน ยกขึ้นพานเลยก็ได้ก่อน เอาไปที่ตุ๊ปี้เลิน ที่ตุ๊ปี้เลิน ประเคนที่ตุ๊ปี้เลิน สาธุพร้อมกันนะครับ สาธุ อีกชุดหนึ่งนะ เอามาประเคนที่พระผู้สวดด้วยนะครับ ประเคนพระผู้สวดสองชุดเนาะ ตึงของ เจริญพรเจ้าค่ะ สาธุ เข้าประจำที่ก่อนนะครับ เดี๋ยวลำดับต่อไปจะได้เจริญพร คุณอุไรวรรณ คุณอุทิศ สิงหราช ได้กล่าวคำถวายสลากภัตเป็นภาษาบาลี และจะมีคุณอุไรวรรณ สุวรรณ ได้กล่าวคำถวายสลากภัตเป็นภาษาไทย แล้วก็ต่อเนื่องด้วยกับคุณสมชาย สุวรรณ จะได้กล่าวคำอธิษฐานจิตเป็นลำดับสืบไป ขอเจริญพร Etāni Etāni mayaṃ bhante mayaṃ bhante salākapattāni salākapattāni saparivārāni saparivārāni asukaṭṭhāne asukaṭṭhāne ṭhapitāni ṭhapitāni bhikkhusaṅghassa bhikkhusaṅghassa oṇojayāma oṇojayāma. Sādhu no bhante sādhu no bhante bhikkhusaṅgho bhikkhusaṅgho etāni etāni salākapattāni salākapattāni saparivārāni saparivārāni paṭiggaṇhātu paṭiggaṇhātu amhākaṃ amhākaṃ dīgharattaṃ dīgharattaṃ hitāya hitāya sukhāya sukhāya. ข้าแต่พระภิกษุสงฆ์ผู้เจริญ ข้าแต่พระภิกษุสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ข้าพเจ้าทั้งหลาย ขอน้อมถวาย ขอน้อมถวาย สลากภัตตาหาร สลากภัตตาหาร กับทั้งบริวารทั้งหลายเหล่านี้ กับทั้งบริวารทั้งหลายเหล่านี้ ซึ่งตั้งไว้ ณ ที่โน้น ซึ่งตั้งไว้ ณ ที่โน้น เหล่านั้น เหล่านั้น แด่พระภิกษุสงฆ์ แด่พระภิกษุสงฆ์ ขอพระภิกษุสงฆ์ ขอพระภิกษุสงฆ์ จงรับ จงรับ ซึ่งสลากภัตตาหาร ซึ่งสลากภัตตาหาร กับทั้งบริวารทั้งหลายเหล่านั้น กับทั้งบริวารทั้งหลายเหล่านั้น ของข้าพเจ้าทั้งหลาย ของข้าพเจ้าทั้งหลาย เพื่อประโยชน์ เพื่อประโยชน์ เพื่อความสุข เพื่อความสุข แก่ข้าพเจ้าทั้งหลาย แก่ข้าพเจ้าทั้งหลาย ตลอดกาลนานเทอญ ตลอดกาลนานเทอญ สาธุ ต่อไปจะได้กล่าวคำอธิษฐานจิตนะครับ ทุกคนตั้งใจเด้อครับ ด้วยบุญกุศล ด้วยบุญกุศล ที่ข้าพเจ้าได้ทำบุญใหญ่ ที่ข้าพเจ้าได้ทำบุญใหญ่ ได้ทอดกฐินสามัคคีทั่วไทย ได้ทอดกฐินสามัคคีทั่วไทย 30,000 วัด 30,000 วัด เพื่อทำนุบำรุงพระพุทธศาสนา เพื่อทำนุบำรุงพระพุทธศาสนา ด้วยบุญนี้ ด้วยบุญนี้ ขอให้ข้าพเจ้า ขอให้ข้าพเจ้า เป็นผู้มีกายวาจาใจ เป็นผู้มีกายวาจาใจ ใสสะอาดบริสุทธิ์ ใสสะอาดบริสุทธิ์ หลุดพ้นจากกิเลสอาสวะ หลุดพ้นจากกิเลสอาสวะ เอาชนะอุปสรรคทั้งปวง เอาชนะอุปสรรคทั้งปวง มีสุขภาพร่างกายแข็งแรง มีสุขภาพร่างกายแข็งแรง อายุขัยยืนยาว อายุขัยยืนยาว ปราศจากทุกข์โศกโรคภัย ปราศจากทุกข์โศกโรคภัย เป็นอภิมหาเศรษฐีผู้ใจบุญ เป็นอภิมหาเศรษฐีผู้ใจบุญ ค้ำจุนพระพุทธศาสนา ค้ำจุนพระพุทธศาสนา มีศรัทธาตั้งมั่นในพระรัตนตรัย มีศรัทธาตั้งมั่นในพระรัตนตรัย มีผิวพรรณวรรณะผ่องใส มีผิวพรรณวรรณะผ่องใส ให้ถึงพร้อมด้วย ให้ถึงพร้อมด้วย ที่สุดแห่งรูปสมบัติ ที่สุดแห่งรูปสมบัติ ที่สุดแห่งทรัพย์สมบัติ ที่สุดแห่งทรัพย์สมบัติ ที่สุดแห่งคุณสมบัติ ที่สุดแห่งคุณสมบัติ ที่สุดแห่งลาภยศสรรเสริญสุข ที่สุดแห่งลาภยศสรรเสริญสุข มีดวงปัญญาสว่างไสว มีดวงปัญญาสว่างไสว แตกฉานทั้งทางโลกและทางธรรม แตกฉานทั้งทางโลกและทางธรรม เป็นผู้นำแห่งการสร้างความดี เป็นผู้นำแห่งการสร้างความดี มีดวงตาเห็นธรรม มีดวงตาเห็นธรรม สมปรารถนาทุกสิ่งที่ดีงาม สมปรารถนาทุกสิ่งที่ดีงาม จงทุกประการเทอญ จงทุกประการเทอญ Nibbānapaccayo hotu. Nibbānapaccayo hotu. ลำดับนี้อาตมาภาพขอเจริญพรพ่อสนั่น แม่นวลศรี หน่อตื้อ พร้อมกับลูกหลานนะ ญาติพี่น้องได้ประเคนจตุปัจจัย เป็นปัจจัยหางกฐินเนาะ ได้นำมาถวาย ขอเรียนเรียนหน้ากันได้เลยนะครับ ที่ประธานสงฆ์นะครับ จะเข้ามาพร้อมๆ กันได้เลย คณะต่อไปจะเป็นของคณะศิษยานุศิษย์ของวัดพระธรรมกาย ได้เตรียมทีมงานนะครับ จะมีถุงเงินเนาะ มีถุงเงินพร้อมกับป้าย มันจะได้นำไปนะครับ สาธุ เป็นปัจจัยหางกฐินนะครับ จากประธานกฐินในวันนี้ เข้าประจำที่ได้เลยนะครับ ลำดับต่อไปเป็นคณะศิษยานุศิษย์ บูชาธรรม 80 ปี หลวงพ่อธรรมชโย วัดพระธรรมกาย เจริญพร ไอ้โชติไทยด้วยนะ สักพักก็ได้ เอาป้ายมาเลยเด้อ นี่เพิ่นต้องเก็บป้ายเสียบข้างหน้านี่ ไม่มีถุงมาที่หรอก ถ่ายรูปก่อน ก่อนเลย อธิบายได้เลยนะครับ สาธุ มีคณะศรัทธาเอามีต้นกฐินเพิ่มเติมก็ครับ สามารถนำเข้ามาประเคนที่คณะสงฆ์ได้เลย ประเคนที่พระเดชพระคุณหลวงพ่อเจ้าอำเภอก็ได้ สวนส้มหนูนาครับ เจริญพร บริวารกฐินเนอะ จะอยู่ที่บนโต๊ะ ให้โชติได้นำญาติโยมไปประเคน วางบนโต๊ะนั่นเลยก็ได้แล้วก็ หลวงพ่อ ให้เข้าไปทางหน้า ไปทางหน้าไปเลย เอาไว้ประเคนที่หลวงพ่อได้เลย เมื่อประเคนต้น เดี๋ยวทยอยประเคนต้นเข้ามา แล้วก็รายชื่อของเจ้าภาพเก้าท่านนะครับ เดี๋ยวจะได้เตรียมประเคนจตุปัจจัยไทยธรรมไทยทาน ท่านที่หนึ่งจะมีคุณพ่อสนั่น นอตื้อ ท่านที่สองคุณแม่นวลศรี นอตื้อ ท่านที่สามคุณดนัย พระวรรณา ท่านที่สี่คุณนิตยา นอตื้อ ท่านที่ห้าคุณปรีชา เศรษฐาวัฒนานุกูล ท่านที่หกคุณฤทธิชัย ศิลา ท่านที่เจ็ดคุณเสกสรร อินทถา ท่านที่แปดคุณวสันต์ งามล้ำ และท่านที่เก้าคุณภูริศ สิงคราช จะได้มาประเคนจตุปัจจัยไทยธรรมไทยทานทั้งหมดเก้าท่าน ตรงหน้าพระสงฆ์เก้ารูป ตามรายชื่อที่อาตมาภาพได้อ่านไปเก้าท่านนะครับ เดี๋ยวผมประเคนต้นเสร็จเรียบร้อยก่อน แล้วก็เก้าท่านที่มีรายชื่อเดินเข้ามาที่ตางหน้าพระเรียนสงฆ์นะครับ จะได้ประเคน ก็มาพร้อมกันก่อนเด้อ พร้อมกันก่อนได้เลยครับ มาละ เดี๋ยวพร้อมแล้วก็กราบพระพร้อมกันก่อนนะครับ ยกประเคนพร้อมกันได้เลยนะครับ ประเคนได้เลยครับ สาธุ อันนี้จะเป็นต้นสมภพกฐินเนาะ มาพระเดชพระคุณหลวงพ่อ นิยาก็แก่วัดเป็นตัวแทน ต้นจันทน์เนาะ ลำดับต่อไปท่านอาจารย์พระครูสถาพรธรรมวิสีจะได้นำมาลงเส้นสลากก่อนนะครับ Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Ayaṃ paṭhamabhāgo saṅghaterassa pāhunetto avasesā bhāgā sesānaṃ bhikkhūnaṃ sāmaṇerānaṃ yathāsukhaṃ paribhuñjantu. Dutiyampi ayaṃ paṭhamabhāgo saṅghaterassa pāhunetto avasesā bhāgā sesānaṃ bhikkhūnaṃ sāmaṇerānaṃ yathāsukhaṃ paribhuñjantu. Tatiyampi ayaṃ paṭhamabhāgo saṅghaterassa pāhunetto avasesā bhāgā sesānaṃ bhikkhūnaṃ sāmaṇerānaṃ yathāsukhaṃ paribhuñjantu. Saṅgho rucati, saṅgho rucati, saṅgho rucati. สาธุ ก่อนที่จะได้แจกเส้นสลากให้กับคณะพระสงฆ์สามเณรหัววัดที่มารับไทยทานสลากพัดในวันนี้ ในช่วงที่แจกเส้นสลากไปได้กราบอาราธนาพระเดชพระคุณหลวงพ่อ พระครูสุจิตานุรักษ์ ดอกเตอร์ เจ้าคณะอำเภอฝาง ได้กล่าวธรรมโมทนียกถาพบปะกับศรัทธาญาติโยม ขอกราบอาราธนาครับ กราบคารวะครูบาอาจารย์พระเถรานุเถระทุกรูป เจริญพรไปยังท่านเจ้าภาพกฐิน วันนี้มีคณะศิษยานุศิษย์บูชาธรรม 80 ปี ของหลวงพ่อธรรมชโย วัดพระธรรมกายส่วนหนึ่ง และเจ้าภาพกฐินในปีนี้ แถมคณะหนึ่งก็คือคุณพ่อสนั่น คุณแม่นวลศรี หน่อตื้อ คุณนิตยา หน่อตื้อ คุณดนัย พระวรรณา สวนส้ม โชคศรีอนันต์ พร้อมโดยคณะพี่น้องญาติโยมสวนส้ม ทุกสวนทุกคณะญาติโยม ท่านสาธุชนศิษยานุศิษย์ของหลวงปู่ หลวงพ่อธรรมชโยวัดพระธรรมกายทุกท่าน และ คุณโชติ หรือคุณสมชาย อุไรสุวรรณ อันนี้เป็นตัวแทนของปุ๋ยวลีทิพย์ ที่ใจ๊ก๋านคิดผลหมากรากไม้ทุกวัน ได้เป็นผู้ประสานงานในการทำบุญทอดกฐินในปีนี้ วัดพระธาตุศรีมหาโพธิ์ตะโพธาราม ซึ่งเรียกว่าเป็นวัดพระเจ้าหลวงปางประทานพร อยู่บนดอยพระธาตุม่อนปิง ในเขตตำบลโป่งน้ำร้อน เป็นวัดหน้าหมู่ เป็นวัดที่ก็มีศรัทธาอุปถัมภ์อุปัฏฐากเป็นประจำ แต่ได้อาศัยศรัทธาบ้านหมู่ที่ 3 บ้านหัวฝาย ตำบลโป่งน้ำร้อน เป็นที่มาปฏิบัติสัตโผ ไหว้พระสวดมนต์กลางพรรษานี้ มานอนที่นี่กันหลายท่าน และได้มาร่วมกันประพฤติปฏิบัติธรรม เพราะฉะนั้น วัดพระธาตุศรีมหาโพธิ์จึงเป็นวัดพระเจ้าหลวงที่สำคัญ ประทานพรเพื่อแก่ญาติโยมท่านสาธุชนทั้งหลาย เอาได้สร้างพระเจ้าหลวงมาเสร็จสิ้นในปี 2557 ได้หลายปี ก็บางสิ่งบางอย่างก็ชำรุดทรุดโทรม ยกตัวอย่างเช่นว่า น้ำจืนน้ำซับลงที่พื้นอาคาร บ่สะดวกแก่การปฏิบัติธรรมแก่ญาติโยมที่มาพำนักพักปฏิบัติธรรมที่นี่ ก็จะต้องมีการซ่อมแซมอยู่ตลอดเวลา พร้อมกันนั้นก็คือค่ากระแสไฟฟ้า ที่ได้จ่ายดูแลเปิดถวายองค์พระใหญ่ และก็เปิดในการทำบุญกิจกรรมต่างๆ ก็ใช้งบประมาณปีหนึ่งหลายหมื่นบาท อาตมาก็ได้ปรารภกับคุณสมชาย สุวรรณ เหลือโชติ ว่าช่วยประสานติดต่อผู้ใจบุญ ผลัดเปลี่ยนเวียนกันมาเป็นเจ้าภาพ เจ้าภาพในการทอดกฐิน โดยเฉพาะอย่างยิ่งพี่น้องพ่อเลี้ยงสวนส้มต่างๆ ที่อยู่ในเขตอำเภอฝาง แม่อาย ไชยปราการ ก็ได้ร่วมด้วยช่วยกันเป็นอย่างดี ปีนี้พ่อสนั่น แม่นวลศรี หน่อตื้อ บ้านสันต้นเปา แม่ข่า เป็นเขาเจ้าภาพ คุณนิตยา หน่อตื้อ คุณดนัย ภาวนา สวนส้ม โชคศรีอนันต์ ดูเหมือนจะทราบปัจจัยว่า มาร่วมเป็นเก๊าเป็นกันเนี่ย 150,000 บาท เพราะฉะนั้นมีคณะศิษยานุศิษย์ของหลวงพ่อพระธัมมชโย อันนี้ทอดกฐินทั่วไป 30,000 กว่าวัดทั่วประเทศไทย 100,000 บาท เพราะฉะนั้นญาติโยมท่านสาธุชนที่ได้แต่งต้นกฐิน ได้ให้ได้ออม ก็คงจะได้นักได้หลายพอสมควร ที่มนต์นี้เจ้าคณะตำบลโป่งน้ำร้อน ท่านพระครูสัทธากรธรรมอภิสิทธิ์ เป็นต้นเป็นประธาน หลวงพ่อเป็นผู้อุปถัมภ์ และนอกจากนั้นก็มีท่านจำเริญ โชติมันโต รักษาการเจ้าอาวาสที่นี่ และก็พระสงฆ์จำพรรษาในปีนี้จำนวนสี่รูป ห้ารูปครับ เจ้าคณะตำบลก็ได้รับกฐินเป็นที่เรียบร้อย อนุโมทนา ก็ได้ถวายยังสลากภัตตกค้าง ได้กล่าวคำถวายสลากภัตตกค้างภัตตาหารเรียบร้อยแล้ว จึงขออนุโมทนากับทุกท่าน ปีต่อไปถัดไป ก็ขอกำลังจิตกำลังใจแก่พ่อเลี้ยงสวนส้ม และก็การประสานงานของคุณสมชาย สุวรรณ เหลือโชติ ว่าเอาจะช่วยกันทะนุบำรุงพระพุทธศาสนา เพื่อเจริญรุ่งเรืองวัฒนาถาวรยิ่งๆ ขึ้นไป วันนี้อาตมาภาพขออนุโมทนาใหม่กับท่านเจ้าภาพเจ้าศรัทธา มีพ่อสนั่น คุณแม่นวลศรี หน่อตื้อ คุณนิตยา หน่อตื้อ คุณดนัย พระวรรณา สวนส้มโชคศรีอนันต์ พร้อมด้วยคณะศิษยานุศิษย์หลวงพ่อธรรมชโย วัดพระธรรมกายทุกทุกท่าน และศรัทธาญาติโยมได้ร่วมอนุโมทนา เป็นเจ้าภาพต้นพุ่มกฐิน เป็นเจ้าภาพตานข้าวสลากภัต ต้นโยกต้นสลากภัต เป็นเจ้าภาพภัตตาหารโรงทาน ได้ให้ได้มอบไปแล้ว ขออนุโมทนาสาธุ บุญกุศลทั้งหลายทั้งปวงนี้ ขอหื้อได้เป็นบารมี เป็นบุญเป็นกุศล เป็นบุญเป็นกุศล ค้ำจูตนหื้อได้อยู่ดีมีสุข อย่าเจ็บ อย่าไข้ อย่าป่วย มีสติปัญญา เข้าถึงพระธรรมคำสอนของพระสัมมาสัมพุทธเจ้า เพื่อจะได้สืบสานพระพุทธศาสนา เพื่อเจริญรุ่งเรืองยิ่งยิ่งขึ้นไป สุดท้ายขออ้างเอาคุณพระศรีรัตนตรัย มีคุณพระพุทธเจ้า พระพุทธาฤทธานุภาพ ประทานพรตามพระเจ้าใหญ่ ตลอดถึงเทพเทวารักษ์ สิ่งศักดิ์สิทธิ์ทั้งหลายที่เราเคารพนับถือ จงดลบันดาลให้ท่านเจ้าภาพ ญาติโยมท่านสาธุชนทุกท่าน ได้อยู่ดีมีสุข มีโชคมีชัย ประกอบไปด้วยจตุรพิธพรชัยทั้งสี่ประการ คือมีอายุ วรรณะ สุขะ พละ มีปฏิภาณ ธนสารสมบัติ ธรรมสารสมบัติ ทุกทิวาราตรีการเมืองการทุกรูป ทุกท่านทุกคนด้วยเทอญ บนขึ้นยะถาครับ ต่อไปขอรับอนุโมทนา ตั้งใจกรวดน้ำนึ่ง Yathā vārivahā pūrā paripūrenti sāgaraṃ, evameva ito dinnaṃ petānaṃ upakappati. Icchitaṃ patthitaṃ tumhaṃ khippameva samijjhatu, sabbe pūrentu saṅkappā, cando paṇṇaraso yathā, maṇi jotiraso yathā. Vivajjantu sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. Kāle dadanti sapaññā vadaññū vītamaccharā, kālena dinnaṃ ariyesu subodhesu tādisu vippasannamanā tassa vipulā hoti dakkhiṇā. Ye tattha anumodanti veyyāvaccaṃ karonti vā, na tena dakkhiṇā onā, tepi puññassa bhāgino. Tasmā dade appaṭivānacitto yattha Adinnā mahapphalaṃ puññāni paralokasmiṃ patiṭṭhā honti pāṇinanti. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbasaṅghānubhāvena sadā sotthī bhavantu te. Idaṃ dānakammaṃ nibbānapaccayo hotu no niccaṃ. Idaṃ sīlakammaṃ nibbānapaccayo hotu no niccaṃ. Idaṃ bhāvanākammaṃ nibbānapaccayo hotu no niccaṃ. Vandāmi buddhaṃ sabbameva dosaṃ khamatha me bhante. Vandāmi dhammaṃ sabbameva dosaṃ khamatha me bhante. Vandāmi saṅghaṃ sabbameva dosaṃ khamatha me bhante. Vandāmi guru upajjhāyācariye sabbameva dosaṃ khamatha me bhante. Vandāmi kammaṭṭhānaṃ sabbameva dosaṃ khamatha me bhante. Vandāmi ārāme baddhasīmāyaṃ sabbameva dosaṃ khamatha me bhante. Vandāmi cetiyaṃ sabbaṃ sabbaṭṭhānesu patiṭṭhitā sarīradhātu mahābodhiṃ buddharūpaṃ sakalaṃ sadā nāgaloke devaloke brahmaloke jambudīpe laṅkādīpe sarīradhātuyo kesādhātuyo arahaṃsadhātuyo cetiyaṃ gandhakuṭiṃ caturāsītisahasse brahmakhandhe sabbesaṃ pādacetiyaṃ ahaṃ vandāmi sabbaso. ครับ ต่อไปได้คารวะครูบาอาจารย์ วันนี้ประธานสงฆ์หลวงพ่อพระครูอดุลธรรมโสภิต Vandāmi bhante, sabbaṃ aparādhaṃ khamatha me bhante, mayā kataṃ puññaṃ sāminā anumoditabbaṃ, sāminā kataṃ puññaṃ mayhaṃ dātabbaṃ, sādhu sādhu anumodāmi. Āyū dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. Sādhu. เอาละ พระรัตนตรัยพร้อมกัน Arahaṃ sammāsambuddho bhagavā, buddhaṃ bhagavantaṃ abhivādemi. Svākkhāto bhagavatā dhammo, dhammaṃ namassāmi. Supaṭipanno bhagavato sāvakasaṅgho, saṅghaṃ namāmi. นิมนต์พระสงฆ์ได้ไปปั่นปอนต้นสลากและก็ลวดไม้ฉันเพลที่พื้นอาคาร พระเจ้าหลวง และท่านเจ้าภาพคณะสวนส้มเลิศ พฤษภา พระเจ้าหลวง มีโต๊ะจีน ผมน้ำมนต์ก่อน นั่งก่อน นั่งรับน้ำมนต์ก่อน Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu, padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā, padakkhiṇāni katvāna labhantatthe padakkhiṇe. เชิญท่านเจ้าภาพมารับของที่ระลึก ให้โชติประการญาติทุกองค์ คณะสวนส้มมารับของที่ระลึก ศรัทธาวัดพระบาทอุดมแจกข้าวกล่องเลย คุณลืมกินข้าวกล่องเลย วัดพระบาทอุดมแจกให้ข้าว ยกเบอร์ 3 มาให้ ทอดไม่ได้ เดี๋ยวคณะจ้างฟ้อนที่เหลือเนาะ จะมีของคณะวัดหัวฝายก่อนนะครับ วัดหัวฝายจะฟ้อนเนาะ ฟ้อนเป็นคณะก่อน แล้วก็ปิดท้ายด้วยอีก้อต้นผึ้งนะครับ ตอนนี้เชิญครับ จ้างฟ้อนหัวฝายชุด 2 เชิญเริ่มวันนี้นะครับ คณะจ้างฟ้อนนะครับ บ้านหัวฝายชุดที่ 2 ครับ วันนี้เรียนเชิญฟ้อนได้นะครับ เนื้อหนังสดล้นลงมา วันนี้ปีชานะครับ ตัวรับของที่จากพ่อ เบอร์ 8 หลวงปู่ชา เริ่ม เจ้าภาพต้นโชค 9 ไป ไหนอยู่ไหน มาอยู่บนหา 46 น้อง 46 46 อยู่ไหน ไปเลย ไปเลย เอา 49 อ่ะ ตัว 49 อ่ะ ตัวทุกทีนะ เบอร์ 4 คณะศรัทธาวัดเทพอำนวยเนอร์ ต้นโชคเบอร์ 4 เจริญพร มาทางในศาลา คณะศรัทธาวัดเทพอำนวย เอาเนี่ย